วยๆ จ้ะพี่น้อง นี่มา หมดละ น้ำจักดอกแล้วนะบ่าวต้อม ป๊าด พี่น้องจ้ะ เห็ดก่อนี่คือใหญ่กระดกกระดอเด้อจ้ะนี่ เห็ดก่อ เคยเห็นแต่เห็ดก่อน้อยนะบ่าวต้อมเนาะ เห็ดก่อจ้า อื้อหือ อุ้ยดอก สวยงามขนาดเลยพี่น้อง นี่ก็จะดอกบักใหญ่อันนี้ ใหญ่เด้อจ้ะพี่น้อง อ๋อ เถอะ บ่าวต้อม ดอกสวยๆ เนาะ จ้า กดไลค์ กดแชร์ กดซับสไครบ์ ให้บ่าวต้อม All New Channel เนี่ยเด้อจ้าพี่น้อง แล้วอย่าลืมกดกระดิ่งกุ้งกิ้งกุ้งกิ้งเหือนำเด้อจ้า พี่น้องเห็นข้างหลังบ่จ้ะ แดงๆ นะ สวัสดีครับ สวัสดี วันเสาร์ที่ 12 มีนาคม 2565 มีของสวยๆ งามๆ ให้พี่น้องรับชม เห็ดก่อแดงพี่น้อง ไม้ใหม่ บ่าวต้อมดีใจขนาด สุดยอด มีแต่ดอกสวยๆ เดี๋ยวไปติดตามรับชมกันเลยพี่น้อง ไป สวัสดีจ้า พ่อแม่พี่น้อง สุขุสุคนจ้า ถึง FC ใหม่หรือ FC เก่านะจ๊ะเนาะ วันนี้พาเข้าป่า ไม้ใหม่นะจ๊ะพี่น้อง มาเบิ่งเห็ดก่อ เพิ่นว่าเห็ดก่อออกจะป๊าด ดอกบักใหญ่เด้อจ้ะพี่น้อง บ่าวต้อม สวัสดีครับ เข้ามาอยู่ในช่องบ่าวต้อม All New Channel เช่นเคยพี่น้อง แม่นหยัง เบิ่งมา เห็ดก่อ ดอกกะฝ่ามือ ฝ่ามือจางๆ แล้วเนาะบ่าวต้อมเนาะ ฝ่ามือจางๆ สวยไหมพี่น้อง ป๊าด เอาได้อยู่บ่บ่าวต้อม เอาไว้ทำเชื้อ เอาไว้ทำเชื้อ เอานี่เอาบ่ได้แล้วเนาะ ไว้ทำเชื้อ ป๊าด คือดอกใหญ่กระดกกระดอแท้นี่ ตั้งแต่เกิดมาสลุงยังบ่เคยเห็นดอกใหญ่ขนาดนี้บ่าวต้อม นี่ อันนี้เน่า เน่าเพราะ โอ้ย เป็นแผ่นเลย โอ้ย พี่น้องจ๋า เป็นแผ่นเลย เดี๋ยวบ่าวต้อมจะเลือกเอา ว่าได้ เอาได้หรือเอาบ่ได้เนาะ จ้า ป่าใหม่ใหม่ใหม่เด้อจ้ะพี่น้อง เป็นไง เอาได้ปะ เอาเลย นี่จ้ะพี่น้อง เน่าห้าดอกแล้วพี่น้อง ป๊าด พี่น้องจ๋า มาสะออนกับสาวลุงนี่เด้อจ้า อื้อหือ ป๊าด ดอกสวยๆ นี่ สวยไหมพี่น้อง ดอกใหญ่ขนาดเลย ตั้งแต่เกิดมายังบ่เคยเห็นใหญ่ขนาดนี้เด้อจ้าพี่น้อง พี่น้องอย่าว่าตะกร้าสาวลุงอันน้อยเด้อจ้ะ ตะกร้าสาวลุงถือว่าใหญ่แล้วจ้ะลูกนี่ เนาะบ่าวต้อม จ้า เพราะว่าสั่งเพิ่นซื้อมาเนาะบ่าวต้อมเนาะ จ้า ดอกสวยๆ จ้ะ เบิ่งพี่น้อง พี่น้องจ้ะ สองดอกนี่เกี่ยวอิ่มเลยบ่าวต้อม สองดอกเต็มตะกร้า ว่าไปเดี๋ยวพี่น้องเพิ่นสิหาว่าโม้อีกแล้วบ่าวต้อม เบิ่งจ้ะพี่น้อง สองดอกใหญ่ๆ ป๊าด นี่แน่ นี่แน่บ่าวต้อม มีไหม อยากเน่าหมดเลยจ้ะพี่น้อง ไปดูฝั่งนู้นเลย เบิ่งสามดอกเรียงกัน โอ้ย ป๊าด เสียดาย เอาบ่ได้บ่บ่าวต้อม เน่าอ่ะ เน่าหมดเลยป๊าด พี่น้องจ้ะ โอ้ นี่ก็เน่า เน่าเหรอ ป๊าด เป็น 10 ดอก 20 ดอกเลย โอ้ย นี่ก็ ดูเนี่ย นี่ก็เน่า เอาไปทำเชื้อต่อไปบ่าวต้อม โอ้ย เสียดายเลย นี่ดอกนี้เอาได้อยู่ ดอกนี้ได้ชัวร์ เสียดายขนาดจ้ะพี่น้อง ป๊าด น้ำจักดอกแล้วนะบ่าวต้อม ป๊าด พี่น้องจ้ะ เห็ดก่อนี่คือใหญ่กระดกกระดอได้จ้ะนี่ เห็ดก่อ เคยเห็นแต่เห็ดก่อน้อยนะบ่าวต้อมเนาะ เห็ดก่อที่เราเก็บน่ะ เบิ่งดอกไง ป๊าด ลูกบ่าวต้อมกำ โอ้ย ดีใจขนาดเลยพี่น้อง ไปเก็บเห็ดก่อ สุดยอด สิว่าว่าเห็ดก่อยักษ์ก็ได้เด้เนาะบ่าวต้อมเนาะ จ้า ป๊าด พี่น้องจ้ะ สามดอกนี่เจียวอิ่มเลยจ้ะ เอาใส่ตะกร้าบ่าวต้อม เบิ่งหนูเน่าหมดบ่นั่นบ่าวต้อม หึ เป็นอะไร เน่า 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 นี่เน่า เอาได้ไหม โอ้ย เน่าแล้ว โอ้ย เน่า แล้วนั่นน่ะ ได้ไหม เอาได้ไหม ฮะ เอาได้ไหม ได้ โอ้ ดูดิ ได้ เสียดาย ได้ เอาได้ไหม เอาไม่ได้นะลุง ป๊าด พี่น้อง เอาใบทำเชื้อบ่าวต้อม เอาวางไว้นั่นแหละ เอาวางไว้นั่น เบิ่งจ้ะ เอาไม่ได้ สาวลุงก็เสียดายจ้ะพี่น้อง ป๊าด โทษแม่สาวนี่ โอ้ย บ่าวรุ่ง เอาบ่ได้บ่ เน่า เน่ามาเลย เน่าก็เน่า เน่า โอ้ย เน่าก็เป็น 10 ดอกเลย เน่า ไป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  อื้อหือ เน่า สาวรุ่ง ปอด นี่ก็เน่า โอ้โห อะไรเนี่ย อะไรเนี่ย โอ้ย เอาได้ปะ ขอดอกนี้นะ ยังเอาได้อยู่เนาะ เอาได้อยู่ สาวรุ่ง มามา เบิ่งดอก เบิ่งดอก นี่จ้ะพี่น้อง ดอกสวยๆ เลย อ้าว ทุก มันคือสั่งอันนี้ เบิ่งดอกงามๆ จ้ะพี่น้อง ดอกใหญ่ๆ งามๆ เด้อจ้ะ ว่าบ่งามก็ยังงามเนาะ บ่าวต้อมเนาะ ทางนี้เนาะ นี่ เบิ่งจ้ะพี่น้อง แต่เนี่ย บ่าวต้อมอยาก ดอกใหญ่ บ่าวต้อมอยากรู้ ว่าเห็ดหยัง ว่าเห็ดอะไร พี่น้องซอยคอมเมนต์มาหน่อยเด้อจ้า อันนี้พื้นของเขา ว่าเห็ดหยังเนาะ บ่าวต้อมเนาะ จ้ะ เห็ดผีเบื่อบ่ หรือกินได้จ้ะพี่น้อง เห็ดผีเบื่อหรือเห็ดหยัง แต่ก็ดอกสวยเนาะ ดอก เก็บมาสามดอก นี่ ติดๆ กันนี่แหละจ้ะพี่น้อง ติดๆ กับเห็ดกอใหญ่เนี่ย เอาไปเก็บก่อนบ่าวต้อม เก็บก่อนจ้ะ ป๊า ด พี่น้องบอกทำไมไม่ตัดเลยครับ ตัดแบบนี้เหรอ นั่นเลย จิ้มตัดแบบนี้เหรอ ตัดเลยให้อัน ให้เหลือ เสื้อมัน โคน ฝังดินนั่นนะแม่ บ่าวต้อม ดูดอก สวยงามมาก ดอกบักใหญ่เลยจ้ะพี่น้อง ป๊าดเถอะ อื้อหือ ดูดอกดิ ดูสวยเลย จักดอก เกือบเต็มตะกร้าแล้วจ้ะพี่น้อง ส อง สี่ หกดอก ไป เบิ่งจ้ะ ยังหลายอยู่เลยจ้ะพี่น้อง ที่เหลียวเห็นในเม็ดหมดเลยเด้อจ้ะ เน่า นี่เน่า เน่าหมดจ้ะพี่น้อง นี่เน่านี่ เดี๋ยวลุงบอกให้บ่าวต้อมมาดูอยู่ บ่าวต้อมไม่ได้มา เพราะว่าเคยเห็นเพิ่นเก็บไปเนาะบ่าวต้อมเนาะ จ้า ก็เลยถามเพิ่นจ้ะพี่น้อง เดี๋ยวได้บ่าวต้อม ยังบ่ได้เฮ็ดหน้าปกเลยเด้อ มาสะออนดอก เคลียร์เลยจ้ะ นี่ค่ะ นี่สองดอกจ้ะพี่น้อง เอาดอกนี้ก่อนจ้ะพี่น้อง ตัดเลยเหรอ ตัด บ่ต้องอันนั้น เอายกขึ้น บ่ต้องงัดขึ้นมาเพิ่นว่า สะออนเนาะจ้ะเนาะ สะออนขนาดเลย เก็บดอก โอ้ย ดูสะลุง ไม่ยังนะ กินได้ไหมนี่ ได้ ได้ แย่งปวกอีกแล้วพี่น้องจ้ะ เดี๋ยวเขาเอาไปล้างเอาเนาะ จ้า ใส่ไป สะออน ใส่ตะกร้าเลย ดอกใหญ่บ่ใหญ่ละฝ่ามือจ่างเลยเนาะบ่าวต้อมเนาะ ดูดินี่ สวย นี่จ้าพี่น้อง บ่าวต้อม ดอกสวยๆ เนาะ จ้า สวยๆ งามๆ เลย พี่น้อง โอ้ย หาคำบรรยายบ่เจอแล้วจ้ะพี่น้องจ้า ดูเน่า เน่า เพิ่งเน่ามาจ้ะ เอาได้นะ เอาได้ปะ โอ้ โอ้ย เน่าหมดอันนี้ บ่าวต้อมเอาบ่ได้ โอ้ย เสียดาย เอาวางวางวาง เน่า พี่น้อง เดี๋ยวรอบหน้าเอากินได้ใช่ปะ เอาได้ไหม เอาได้ ฮะ เอาได้ไหมนะ ขาวอยู่ พื้นท้องมันขาวอยู่ไหมนะ เอาไม่ได้สะลุง เนี่ย ดอกนี่ พี่น้องจ้ะ เอาไม่ได้สะลุงเอ้ย เอาไม่ได้ปะ เสียดาย ฝ่ามือจ่างๆ เลย เน่า โอ้ย ดำเลย มันสวยๆ จ้ะพี่น้อง เอาได้บ่บ่าวต้อม เอาได้ เอาได้ ปูนะ ดังก๊อดนึง สวยๆ คือเป็นจังซี่อะ เอาได้เนาะ เอาได้ เอาได้ เอา เห็ดกอพี่สังจ้ะพี่น้อง ถ้าพี่น้องฮู้ซอยคอมเมนต์มาบอกบ่าวต้อมกับสาวลุงให้ได้จ้ะพี่น้องเนาะบ่าวต้อม เห็ดกอใหญ่ โอ้ อิหยัง เสียดาย โอ้ย เป็น 20 กว่าดอกแล้ว ที่ว่าบ่ได้เนาะ จ้ะ อันนี้เอาได้จ้ะพี่น้อง โอ้ย เอาได้ เห็นหมดเลยพี่น้องจ้ะ เห็นหมดเลย เห็นหมดเลย ป๊าด พุ่น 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 ทั่วหมดเลยจ้ะพี่น้อง พวกแผ่น ทั่วหมดเลย พุ่น ข้างในพุ่นก็ยัง จ้ะพี่น้อง เพิ่นเห็นอยู่ข้างในพุ่น พุ่น เห็นแต่สีแดงๆ เนาะ เดี๋ยวครับไปดู อื้อหือ ดันกล็อกเนาะ สุดยอด สะออนจ้ะพี่น้อง ยังบ่เคยเห็นตั้งแต่เกิดมาแล้วจ้ะพี่น้อง ครั้งแรกในชีวิตที่เคยเห็นเห็ดกอใหญ่ขนาดนี้ จ้ะ เนี่ย เก็บบ่าวต้อม เอาได้บ่ เอาก็ขึ้นลาจังซั่น เอาบ่ได้ก็บ่ต้องเอา เอาได้ เป็นราครับ บ่ได้ บ่ได้ เอาไว้ เอาไว้ ทำเชื้อต่อไปจ้าพี่น้อง สุมไว้หน่อยเด้อ นั่นนะ เอาได้มา โอ้ คือบ่เอาขึ้นจบเจือ เอาได้อยู่ ขาวๆ อยู่ไม่เหรอ เอาไม่ได้สะลุง เอาบ่ได้บ่ ไม่ได้ บ่ได้ก็เซาไป ทำเชื้อต่อไป อุ้ย เน่าเป็นเท่าไหร่แล้วเนี่ย โอ้ ไม่ได้ เอาก่อน เอาได้เนี่ย ทำไมเอาไม่ได้ เอาได้ โอ้โห ลั่นดังกรุดจ้ะพี่น้อง สวยๆ จ้ะ ดอกงามๆ เลย ป้า จักดอกนี่เต็มตะกร้าเลยจ้ะพี่น้อง เอาได้แล้วเนี่ย โอ้ย เอาไม่ได้สะลุง เอาบ่ได้บ่ เอาบ่ได้บ่ต้องเอา เอาวางไว้ โอ้ เสียดาย โอ้ย เป็น 20 กว่าดอกเลยจ้ะพี่น้อง นี่จ้าพี่น้อง เอาได้บ่ บ่ต้อง เอาได้ ไม่ได้ยังไงสะลุง อ๋อ บังกล้อง กล้อง อันนี้นะ ดอกยังแข็งอยู่เลย จ้ะ สวยๆ เห็ดก่อล้วนๆ เนาะบ่าวต้อม เห็ดก่อล้วน ๆ เอา ดอกใหญ่ๆ สวยๆ จ้ะพี่น้อง ยิงมา เริ่มหมดละ ดอกใหญ่ๆ สวยๆ เลยเนาะ เบิ่ง เต็มตะกร้าแล้วจ้ะพี่น้อง ยังสวยจ้ะพี่น้อง ดอกบักใหญ่เลย โอ้ย ดอกสวยงามขนาดเลยพี่น้อง สนุกเลยจ้ะ ดอกบักใหญ่อันนี้ มีความเสียดายจ้ะพี่น้อง เห็ดก่อเป็นแผ่นเลย โอ้ย โหนะ พี่น้องเห็นอยู่บ่จ้ะ พี่ลึกแล้วเนาะบ่าวต้อมเนาะ จ้า เบิ่ง กี่ดอกนั่นน่ะ ได้ 10 กว่าดอกบ่ เต็มตะกร้าจ้ะพี่น้อง เต็มตะกร้า แต่ถ้ารุ่นนี้หน้าตะกร้าสิบ่พอเนาะบ่าวต้อมเนาะ ถ้าได้เก็บเพิ่นเนาะ เบิ่งจ้ะพี่น้อง สะออนจ้ะ ดอกบักใหญ่เลย สะออนขนาดเลย ฝ่ามือจ่างเลยจ้ะพี่น้อง ดีใจสุดๆ พี่น้อง ไปเก็บเห็ดก่อสมใจอยากแล้ว แล้วมีแต่ดอกเท่าฝ่ามือ ฝ่ามือเลยพี่น้อง สะออนเนาะ สะออน เดี๋ยวจังใดก็ฝนตกแล้วค่อยมายามเบิ่งเรื่อยๆ เนาะบ่าวต้อมเนาะ ค่อยมายามใหม่อีกทีเนาะ เดี๋ยวจะได้ หมายใหม่เด้อจ้ะพี่น้อง หมายใหม่ เข้ามาแล้วก็อย่าลืมกดไลค์ กดซับสไครบ์ กดไลค์ กดแชร์ในช่องบ่าวต้อม All New Channel ด้วยนะครับ ผิดพลาดกันใดขออภัยพี่น้อง วันนี้บ่าวต้อมกับสาวลุงขอลาไปก่อนครับ รอชมคลิปหน้า วันนี้สวัสดีครับ สวัสดีจ้ะพี่น้อง สุดยอด ดีใจ ขอบคุณหลายๆ เด้อจ้า ที่พี่น้องเข้ามารับชมเนาะบ่าวต้อมเนาะ จ้า รายการที่พี่น้องกดไลค์ กดแชร์ กดซับสไครบ์ให้เด้อจ้า กดกระดิ่งติดตามให้บ่าวต้อม ขอบคุณหลายๆ จ้ะ ขอบคุณหลายๆ ครับ เอาว่าง่ายๆ จากใจจริงเลยเด้อจ้าพี่น้องเนาะ จ้า บ่าวต้อมเนาะ จ้า สะออนจ้ะเห็ด เต็มตะกร้า ตะกร้าบ่าวต้อมลูกใหญ่นะ ไม่ใช่ ลูกเล็ก บ่แม่นลูกน้อยเด้อจ้าพี่น้อง ลูกบักใหญ่เด้อจ้า ตะกร้าลูกน้อยอะ ลูกนึงเนาะ อยู่ที่บ้านเนาะ จ้า บ่าวต้อมเนาะ ความลึก ความลึก โอ้ เติมนึงเลยจ้ะ ความกว้างอะ เห็นไหม ความกว้าง ใหญ่เด้อจ้ะ 2 คืบ ไป เว้าหลายเดี๋ยวพี่น้องเพิ่นสิเบื่อบ่าวต้อม จ้า ไป